그리운 건 그대일까 그대일까 그날의 우리들일까 그날의 우리의 모든 종각의 파편 속에 가져있네 부족하게 생긴 날 선 모서리에 질려 아프게 매일 아프게 미야 눈 어때 질려 아프게 매일 아프게 미야 눈 이래 안기라 해도 너를 끌 수 없어 자꾸 만들려 baby you're still on my mind 그리운 건 그대일까 그대일까 그날의 우리들일까 잠이 오지 않는다 시간 속 그대로의 그 자리에 새겨진 우리 주황과 It's stuck in my head 가라고 그만하고 떠나가라고 몇 번을 귀집고 싹 지워줘 It's stuck in my head 쓸데없는 그리움 때문에 아프지 말고 난 행복해 그대 그대 그날의 우리들 그 단가 하나도 안 중요해 아무리 말해도 너를 끌 수 없어 자꾸만 흘려 Baby, I'll speak of my life 이 운경 그대일까? 그대일까? 그날의 우리들일까? 잠이 오지 않는 밤 시간 속 그대로의 그 자리에 세 가지 우리 추억만 It's stuck in my head It's stuck in my head Can't get out of bed 그들 목소리가 자꾸 내게 높여 함께 무려잡는 것 같아 우리 행복했던 그대 멜로디 저리 비냐 Can't shake it on my mind 그리움과 그대일까? 그대일까? 그날의 우리들일까? 그날의 우리들일까? 잠이 오지 않는 밤 소리 질러! It's stuck in my head 그대로의 그 자리에 새겨진 우리 추억만 It's stuck in my head 예! 스무리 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 세 분 와, 박수로 청해 박수로 박수로 맞아주세요! 안녕하세요, 씨앤블루입니다 아무래도 연차가 이게 보통 연차가 아니시잖아요, 선배님들도 개인 인사하실 일 잘 없으시겠지만 저희 개인 인사를 그러면 옛날 스타일로 하자 옛날 스타일로요? 여러분들 잘 모르겠지만 씨앤블루가 무슨 뜻이야 이런 말씀 많이 하셨는데 원래는 코드네임 블루라는 뜻입니다 코드네임 블루, 코드네임, 암호명 저는 엘 러블리에 맡고 있는 강민혁입니다 저는 씨앤블루에서 아주 감성적인 남자 이모셔널을 존경합니다, 반갑습니다 유, 언터처블 이정실입니다 러블리 언터처블 이모셔널 이 느낌으로 계속 자기소개를 하신 거예요? 사실 저희 그때도 안 했어요 그때도 안 하신 거예요? 부끄러워서 오늘 귀한 장면이네요, 여러분, 박수 한번 따끈따끈한 신곡이 방금 나왔다, 진짜 갓 나왔잖아요 이거 제목이 어떻게 되죠? 그리운 건 그대일까, 그때일까라는 노래고요 일단 하상욱 시인 분의 구절을 인용해서 허가를 받고 이렇게 제목을 사용하고 그다음에 제가 멜로디와 음악을 만들었습니다 와, 여러분 너무 좋았죠? 감사합니다 이게 또 계속 샤우팅을 하시던데 10월은 이제 샤우팅의 계절이니까 무슨 말이야? 겨울로 갈수록 이게 샤우팅이 초면에 죄송합니다 아닙니다, 너무 좋아요 저 약간 이런 아재 개그? 너무 좋아해요 이게 아재 개그였나요? 오 마이 갓 지금 완전 삐짐핑이야 여러분들 다 아시네요 아... 지금 완전 삐짐핑 근데 선배님들 막차를 타셨어요, 지금 막차핑이야? 막차핑 막차핑이예요, 완전 이것도 이제 지나가요 꼬리칸을 타셨어요, 지금 곧 끝난핑이네 완전 끝난핑 지금 팬분들이 눈을 가리면서 탄 게 어디야 그래도 오파들 어떻게 이런 느낌으로 제가 또 아까 말씀드렸다시피 초등학교 2학년 때 웨토리아가 나왔다고 말씀드렸잖아요. 저랑 같이 웨토리아 한 번. 너무 영광입니다. 렛츠 고. 예! 선이 지나! 지키지 않는 척! 봐봐. 나는 봐봐. 또 바로 내 두 눈을 봐. 겉봐. 이미 나는 fight. 딱 웃을 보고 있어. 체크해! 원 투 쓰리. 지켰만을만 쳐다보는 게. 말 안 해도 다른 사람생일 걸 알아. 유지 렛츠 고. 요즘 넌 나를 다른 사람과 만남이 찼더라. 이제든 먼저 전하골 거치 않더라. 나랑 있을 때는 하루가 일초라도 넌 내 앞에서 요즘 하늘만 보던 I know you mind it 너와 나의 거리 멀어진, 그리고 벌어진 나 못한 못한 우리 사이 왜 처음인가, 왜 처음인가 다 길이 달아줘 왜 처음인가, 왜 처음인가 다 길이 달아줘 왜 처음이야, 왜 처음이야 사랑할 수 뭐라도 사랑의 무모지는 왜 처음이야 와우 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 미쳤다 박수 주세요, 박수 제가 나중에 같이 공연하고 싶다 어? 너무 좋죠 그 정도로, 그 정도로 너무 여기서 막 뒤에서 랩하는 거 보는데 와, 멋있더라고요 진짜 너무 멋있어 나중에 선배님들이랑 또 같이 무대에 설 기회가 생기면 저는 에이 조졌네 이거 이 역할 한 번만 제가 맡아도 될런지요 아니에요, 아니에요 절대 조질 수 없습니다 그럴 리가 없습니다 너무 따뜻하셔 오늘 이렇게 너무너무 재밌게 얘기 나눠봤는데요 어떻게, 정신 씨 어떠셨어요? 아 레인보우 너무 나오고 싶었는데 이번 앨범을 통해서 나오게 돼서 너무너무 기쁘고 오늘 사실 안성재 셰프님처럼 옷을 한번 입고 오, 어쩐지 무대를 라이브가 이분했네 이분했어, 이분하게 입었어요 무대를 맛있게 요리한다는 느낌으로 제가 했으니까요, 여러분 진짜 웃긴다 지앤볼로 많이 사랑해 주시고 그리운 건 그대일까 그때일까 많은 사랑 부탁드립니다 신곡 홍보까지, 역시 아, 일단 데뷔 때부터 저희가 유일하게 보여드릴 수 있는 라이브 무대는 이곳이었거든요 항상 나올 때마다 감사하고 앞으로 또 10집 안에 또 20집에서 나올 수 있는 그런 프로그램이 됐으면 좋겠어요 너무 감사합니다 역시 네, 오늘 너무 재밌었고요, 여러분 저희가 좀 주저주저 말을 떠든 것 같은데 너무 잘 들어줘서 감사하고요 그리운 건 그대일까 그대일까 많이 사랑해 주시고 앞으로도 CMV로 열심히 할 테니까 여러분 많이 응원해 주시고 사랑해 주셔서 감사합니다 오, 박수 한번 주세요 그럼 해ів 배송지 베се엄 дней 여러분 이제 뛰어야 돼 손머리 위로! 여러분 이제 뛰어야 돼, 뛰어야 돼. I'm sorry. Come on, hey! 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 Short is it! Yeah! 난 네 말 모르겠어, 난 싫다는 네 말은 모르겠어. 원장님! 미쳤어, 미쳤어, 미쳤어. Are you crazy? Are you crazy? 불타까운 슬픈 차 연기 밟고 떠난다고 핑계도 그만 말해. 원장님! 미쳤어, 미쳤어, 미쳤어. Are you crazy? 아니, 이 몰래. jedem아, just one and one and two and one and two and one. I'm sorry. I'm sorry. I'm sorry. 차랑하다거니 너받 개업하거니. 오, 흉어, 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 흉어. 차랑하던러니 너받게 없다더니 오, 비다 커 그란 가지. 헤이 헤이! 이 이별의 말은 차장한 말을. I'm sorry. I'm sorry. I'm sorry. 모두가 변해도 너받은 답이란 말, 오, 우울한 바람이. 3총점 4총될 2총점 5총점 3총점 3총점 2총점 진짜 최고! Gotta go! 마음 다 떠난 사람 보낸다고 더 이상 잡지 않아 완전! 미쳤어! 미쳤어! Are you crazy? Everybody's here! 자, 다음 말은 I'm sorry I'm sorry 사랑한 자들이 나밖에 없다더니 그렇고 그런 가진만은 우리 이별의 말을 그 창작한 말은 I'm sorry I'm sorry 모두가 변해도 나만은 난 이란 말 누구나 말하는 그런 바람 말일 뿐이야 내 바람 보이지만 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 너는 안 나 우린 siitä 날은 wast rapidly 내가 터지고 내가 터지고 내 바람 보이捨?! 내 바람 보이지만 내 바람 보이지만 내 바람 보이지만 내가 터지고 내 바람 보이지만 내 가슴에 박힌 I'm sorry I'm sorry 사랑하지 말걸 마주지나 말걸 이렇게 나만 아프지 두 눈을 잡힌 내 심장에 박힌 I'm sorry You tell me sorry 다시는 안할래 지구 놀라 안할래 너 얘기 쉬워져 Everybody they are Listen to me 여주의 고! 쏘리대! 아멘 아아아아 아아아 아아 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 소리 잘 소리 잘 신야블른 고야말로 소리듣어 쏘리지!